సరే హనుమంతు, పక్కకెళ్ళు, నేను వస్తా. వస్తావు కదా. హ్మ్. ఏమైంది గీత? నన్ను వదిలే హనుమంతు. మా ఇంటి కూడా దొబ్బింది, అతికతిగా మాట్లాడుతున్నావు. అట్లా కాదు హనుమంతు, మన మ్యాటర్ మా ఇంట్లో తెలిసింది. తెలుస్తేంది, ఎప్పుడైనా తెలిసేదే కదా. నన్ను అర్థం చేసుకో హనుమంతు, మా అయ్య నన్ను ఫుల్ కొట్టిండు. నీతో తిరుగుతా నిన్ను చంపేస్తా అన్నాడ్రా. అట్లనా గీత, నీ కోసం చావడానికైనా రెడీ గీత. వద్దురా ప్లీజ్. అట్లనా గీత, నువ్వు 6 రోజులు కలవపోతేనే నా పానమంతనే ఎట్టెట్లో అయింది. అట్లనా గీత, ప్లీజ్ గీత. మా అయ్య అనుకున్నా చేసేస్తాడు హనుమంతు. చేస్తామే గీత, ఎట్లనన్నా చేద్దాం. ప్లీజ్ గీత, అట్లనా గీత, ప్లీజే.